สียงหมาคือเงียบแล้ววะ ว่าสิให้ตาจุ้ยไปเป็นกรรมการกับมันอยู่นี่ สำหรับผู้เป็นเจ้าภาพร่วมในการสร้างพระ พระก็มาถึงแล้วเด้อ โมทนาสาธุนำกันทั้งเบิดนั่นแหละ บ่ว่าสิผู้ละบาท 2 บาท หรือผู้ใดก็ซ่าง คือพาชำระหนี้สงฆ์ให้กับทุกๆ คนนั่นแหละ เป็นการ ถ้าสิว่าโดยนั่นก็ว่าเป็นธรรม เพื่อระลึกนึกถึงบุญคุณเมตตาเจ้า ประมาณใด ทั้งระลึกนึกถึงสอนตนเองและเจดีย์ การสร้างถวายที่ตรงกับมา ที่เคยมา ท่านไม่ได้ จำความบ่ได้พุ่นก็ตามน้อย เฮาอาจจะของว่าเป็นนั่นมา และตั้งใจ บางทีบ่ได้อนุญาต ตะกี้น้อย วัดแล้วเนาะ แม่บักตู อันนี้ยังพอปานใดเด้ตะกี้ อันหนึ่ง เอามันเอา สำหรับสงฆ์คนเจ็ด เพื่อถวายบูชาพระศาสดา เพื่อน้อมบุญ ประหาที่ประ เอิ้นว่าเจดีย์ คนที่เกิดยาก ญาติพวกท่านมีมารดาบิดาต้น ของบรรดาบิดา ในตลอดทั้ง มาเป็น มาเอง แล้วก็ชำระพร้อมกัน คือการเจตนาการให้ค่อย เมื่อเป็นเด็กหมู่ใน บอกมาตุ้ม เอาเดินเด้ เราที่ปลูกมีเป็นหลายพันต้นนี่ หมากลิ้นจี่กับพัน บักหุ่ง ทุกๆ ที่อยู่ของทางทุกคนเป็นเฮาแล้ว ห่วงจาก เป็นติดเด้ เป็นของ สิบอกแบบแน่ นี่ผมบ่ได้จักหยังดอก อันพวกธรรมว่า ไม่นี่ อยู่ เป็นภิกษุผู้ใดเป็นเจ้าเฉพาะนั้น เพียงพังแค่ต้นปลูก โบราณปลูก เพื่อเป็นอย่างหนึ่ง เป็นบาปกรรม อยากว่าอนุญาตแล้ว อนุญาต เฮาเป็นหัวหมู่เขา อนุญาต พัดปาก ครับ ที่เป็นตัวเด็ก มันเด็ก ดอกที่มีเบิ่งเนี่ย คนที่ นี่ไป สิคิดต่างกับศูนย์จ้ะ ความของ งาม แต่เจ้าสิบูดหน้าของเจ้ามาเอง แล้วปาก เขาปั๊ม ถึงว่า แห่งเฮา บุญสงฆ์ พร้อมกับบุญ ต้น จนถึง ในสัตว์ที่ ประมาณ ไป นี่ เปิด เป็น อย่างหนึ่ง แอบนี่อยู่เนาะ แอบไปเยอะ อย่าไปหยัง ขอลำด้วย เพราะขอให้เจ้านายให้เศรษฐีสวรรค์ เกิดชาติที่บ่เศร้า ขอ ตะแอมจะเป็นเนาะ และมันส่วนแทนที่จะเกิดภายใน แทนที่จะทำไข่เด้ ไข่ตั้งแต่กระสาบ่ใจ เพราะบ่อยากเฒ่า บ่อยากเก็บ เขาหมู่นี้ มันมีปรับมันตัว นั่นแหละ หนึ่ง สร้าง โดย อันนี้อันหนึ่ง ปี คือว่าต้องการทุกคนรับรู้การ คือทำว่าทั้งแสดงทั้งนี่แหละ ตลอด บางทีกูขอแขกเนาะ ขอแขก รู้พวกนั้น มันขั้ว ไม่ โอ้ย หมอลำอัวเอ้ย มีกูรู้นะกูว่า มึงก็ปรับคือมึงคักแท้เนาะ บักคำพูนบักฮานี่ จังซั่นแล้ว ปรับเสียงหมอลำให้กู รู้จักไฮคลาสบ่เดี๋ยวนี้ กูมันต้องบอดพุ้นเด้ นั่นแหละ ผู้ใดสิอยากเป็นเจ้าภาพร่วมในการซื้อเครื่องเสียง เพื่อเผยแผ่ธรรม สวดมนต์ทำวัตรต่างๆ นี่แหละ ใส่ในวัดเฮานี่แหละ แล้วก็ระบบที่มันส่งออกไปนี่ หาลางมื้อก็ว่าไม่มีสัญญาณมั่ง หาลางมื้อก็มีสัญญาณซ้อน คั่วๆ คากๆ มั่ง คอกๆ แขกๆ มั่ง ก๊อกๆ แก๊กๆ มีเบิด ราคาก็โดยประมาณ 50,000 นั่นแหละ นั่นแหละ ผู้ใดสิเป็นเจ้าภาพใหญ่เลยผู้เดียวก็ได้ ไผสิเป็นเจ้าภาพร่วมก็ร่วมไปเถอะนะ นี่ประกาศ เอาส่ำนี้แหละ เจ้าภาพร่วมในการซื้อเครื่องเสียง เพื่อกระจายเสียง ถ้าผู้ใดอยากมีชื่อเสียง ก็ถวายเครื่องเสียงนี่แหละ จั่งซั้นตั๊ว นั่นแหละ บ่ต้องน้อยใจดอกว่าน้อยหรือหลายเด้อ ผู้ละบาท 2 บาทนี่ได้ทั้งนั้น ผู้ละแสนก็บ่ว่า ล้านหนึ่งหั่งเอา จั่งซั้นแหล้ว ประกาศว่าผู้ใดอยากเป็นเจ้าภาพในการซื้อเครื่องเสียง ในการแสดงธรรม ทุกครั้งที่แสดงธรรมก็อธิษฐานโดยใช้พุทธาธิษฐาน อาศัยบารมีพระพุทธเจ้า ขอกระแสเสียงธรรมอันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าจงดังก้องกังวานไป ตลอดอนันตจักรวาลหาที่สุดที่ประมาณไม่ได้ เพื่อยังประโยชน์ให้แด่หมู่เหล่าสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดามี นี่ ที่ไหว้พระนานๆ แน่มันก็มีแนวจั่งซี้แหละ จักว่าล่ะ บ่แม่นก้มปั๊บปั๊บปั๊บใส่เลยอย่างเดียว แม่นบ่ เฮาก็มีแนวระลึกถึงเพิ่นนั่นแหละ นั่นแหละ สำหรับคนที่อยากเป็นเจ้าภาพร่วม หรือสิเดี่ยวก็แล้วแต่ แต่ว่าเดี่ยวก็ร่วมคือเก่านะ เพราะว่าเฮาเกิดมาสิอยู่โดยลำพังผู้เดียวบ่ได้ดอก ก็ต้องมีบริวาร แม่นบ่ล่ะ ต้องมีบริวารนะ แม่นเพิ่นสิว่า ผู้ข้าขอเป็นเจ้าภาพผู้เดียวเด้อ สิ ก็ต้องมีบริวาร เอา ก็เอาของผู้อื่นใส่นำแหน่โดยเนาะ ก็ต้องมีบริวารตั๊ว มันจั่งสิมีชื่อเสียงโด่งดังไปได้ แต่กี้ของเจ้าผู้ใดซื้อของ ซื้อกลองก็มีชื่อเสียงว่าซั่นเนาะ มันบ่สู้เครื่องเสียงเด้ เครื่องเสียงมื้อนี้ เติมสัญญาณเน็ตทั่วโลกเลยเด้บาดนี้เนาะ ไผสิร่วมก็ร่วมมาเด้อ บ่ร่วมก็ซ่างนะ เฮ็ดไปนี่แหละ บักคำพูนก็หาซื้อแต่ของห้างมาเด้ บักห่านี่ โอ้ย เอาคือเจ้าของคัก บ่มีเกรด บักคำพูนให้ไปได้ เดือนละเครื่อง เดือนละเครื่องเอาโลดเว้ย บักห่าเอ้ย คือว่าล่ะ มันนั่นรับซื้อของห้าง อันใดมันห้างเร็วๆ มันก็สิเอาไปชำแหละขายล่ะ ตั้งแต่ของมาห้างมันก็ให้คนมาลักไปขายให้ร้านมันอยู่ อันบักกันมาลักหม้อแบตไปขายนะ ลักหม้อแบต ลักหม้อแบตรถบัสพญาสิน เอาไปขาย ขายคำพูน โอ้ย บอกรองผู้กำกับอยู่ว่า ไปจับคำพูนเลยไปว่า แม่นหยังแล้วนะ มันลักซื้อของโจรว่ะ มันบอกคนมาลักของไปขายให้ร้านมัน จั่งซั่นแหล้ว เรียกหัวตัว เป็นเบิดทุกอย่างแหละคำพูนนั่นนะ แต่ที่แน่ๆ ก็เป็นหมอลำ โอ้ย จักเป็นอีหยังดอก เวลาไปหั้นมานี่ ฟ้าวแต่หมู่ลำโลด ลำพองได้เมียหมอลำ อีคุลูนางอัวนั่น จั่งซั่นแหล้ว เวลามาปรับให้เฮาเทศน์ก็ปรับแบบหมอลำเด้ นี่ มันเป็นซั่วซ่าเข้ามาในหูจั่งใด เรียกว่าม่วน นั่นแหละ ชำระหนี้สงฆ์โดยการสร้างพระพุทธรูป มันก็เป็นผลสำเร็จแล้วแหละ เพราะพระเฮาก็มาแล้วรับแล้ว แล้วก็เจตนาที่เฮาตั้งเอาไว้ พอแต่รับพระปุ๊บ ตามโลด ทุกรวมมาในการรวมได้เก่านั่นแหละ บัดนี้ในวันที่ 1 เฮาก็สิรวม เรียกว่ารวมทานบุญกุศลต่างๆ มาตอนปีใหม่ วันที่โบราณ คำว่าผ้าป่าโบราณก็เฮ็ดตามโบราณนั่นแหละ รักษาประเพณีพุทธสังฆประเพณีเอาไว้แน่ สมัยตะกี้คนหาผ้ายากเด้ คนตะกี้ ภิกษุบางองค์บางรูปที่บ่เคยถวายผ้า บ่เคยทานผ้าเนาะ เวลาบางองค์ถึงกับว่าบ่ได้บวช ถืกงัวชนตายก่อนก็มีเด้ พระโสดาก็ถืกงัวชนตายก็มี พระอรหันต์ก็ถืกงัวชนตายก็มี ถืกงัวถืกควาย แล้วก็งูพิษกัดตายก็มีเด้ บ่แม่นมีแค่อันที่ในตำรา ที่เฮาฮู้แต่ว่าอันพระอิหยังล่ะ ถืกงัวชนตายนั่นน่ะ ไผ ระหยังแท็กซี่ พาหิยะ พระพาหิยะ คนละหิยะกันเด้ กับรุจิริยะ คนละองค์เด้ นั่นแหละ พระพาหิยะ นั่นขนาดฟังธรรม ผู้บรรลุธรรมเร็วที่สุด พระพาหิยะนั่นนะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น จบคำพอดีกับบรรลุอรหันต์ พุทธเจ้าบอกไปหาผ้ามาไปสิบวช ออกไป ดีตายซะ พระเจ้าทำอะไร หรือว่ายืนยัน เอาออกมาก็เกิด เรียกว่ากระดูก เอาไว้ให้เป็นกระดูกธาตุ เพิ่นให้เฮ็ดสถูปไว้ตัว ที่สมควรเฮ็ดสถูปต่างๆ เครื่องระลึก เป็นเครื่องนะ สถูปมัน เอาเอิ้นธาตุเจดีย์ พระปฏิบัติสู่อุเทสิกา หรือธาตุเจดีย์ พุทธเจ้า ในบุคคลนั้น มื้อจักอยู่ เอาไป พอมีว่าเนาะ แล้วก็อยากเฮ็ดไปนำทง นรกหมกไหม้อยู่ก็เห็นจั่งซี้ งัวเลี้ยงควายอยู่นี่ บงให้กิน พากันเฮ็ดพออยู่บ่ เข้ามาแล้วเขียวดำๆ เป็นไงนะ นี่ละ แถวนี้ ลูกกิน มึงมีแนวกินอยู่ก็เอางัดออกมาเที่ยวเด้ เลี้ยงงัว อ้ายกับน้องเลี้ยงงัวเลี้ยงควายนำกัน งัดออกมาให้เบิ่ง ปลาแดกก็เป็นปลาแห้งๆ นั่นแหม ปลาแดกที่ติดไปนำ เบิ่งเด้ นี่กินบ่ได้ คือบ่ได้ เพราะว่ามันขึ้นราแล้ว จนมันขึ้นมาเนี่ย รามันเนี่ย ไงทั่วมันก็มันได้กินแซ่บ ขนาดเฮาเอาบุญให้ยังเฮ็ด ยังเอาให้ยังบ่ได้ มันบ่ดีของมัน ของมัน เอาบ่ ปุงเลง ปุงเลงอยู่จั่งซี้ นั่นล่ะ กรรม บ่ได้สนเมือง บ่ได้สนใจวาสนา บ่สนใจเรื่องบุญเรื่องกุศล เลี้ยงงัว ให้เฮ็ดนา หาอยู่หากิน หาปูหาปลา บ่เบียดเบียนไผ บ่เบียดเบียน คือบ่เบียดเบียนคน แต่กับสัตว์นี่เอาอยู่ เฮ็ดหาปลาก่อนยามเพิ่นพวกนี้ไว้ แบ่งปันไผอีก ขี้ถี่ เขามาขอแจก บ่มี เขาไปบุญ งานบุญต่างๆ เป็นใครสน สิมาสมมุตินี่สนใจ แต่โลด สิได้อีกสแต็กหยังสิเด้ ไปโลด ถ้าพวกเจ้าอันอยากได้บุญหลายบ่ ให้ขายหน้าเพิ่นเบิ่ง มันสิว่าจั่งซี้ แทนที่สาธุ นั่นแหละ บ่ต่างดอกกับคนอื่น เฮ็ดหยัง มึงมาถามกูก็ปัญญาบองคือกัน บ่อธิบายแหม่งเด้จั่งซั่น เขาเฮ็ดมันนี่แหม โอ้ย 50 ปี จักหยัง แบบนี้ก็คือกันนะ โอ้ย อีกโดนอยู่ดอก บ่เบียดเบียนคน บ่ลักคน แต่ว่าหาอยู่หากินเจ้าของ ถ้าผู้ใดไปทำบุญ ถ้าจะหลายขายหน้า ขายซ่า คือธรรมดา ฝนตกมาก็หาปูตา นี่เห็นบ่นี่ มิจฉาทิฏฐิ ความเห็นผิด ฝนตกมาแล้ ที่ตามนั้น หันเด้ จั่งซั้น เบิ่งหันเด้อ โอ้ ประโยชน์หยังเนาะ เฮานี่ก็บ่ดูแลได้สา ตีความ ศูนย์หมดใจ ล่างไป มันบ่ได้ฮู้จักเด้นั่น มันก็กินเลยเด้ ทั่ว เขาไปสวนเขา ทั่ว หงเขา ถืกบาท 20 บาท โอ้ย หางัวกิน ดาบ อกุศล อยู่แถว ผู้ละกึกกึกกักกึบ ไป บา จนตาย เฮานี่ พวกนี้ คือนี่เด้ ขึ้นดอก ซอกนี่แหละ มื้อนี้แหละ พวกเฮา พวกขี้ พวกหัว ยับแขนน้อย คนหนึ่งไปแตกหนึ่งไป เฮ็ดไม่ซะ แต่ว่าหนึ่ง เสยไป คนกะ ปั่นคันนา ขี้ตม กะซอก วันที่ขุดนา คันนา ไป ที่อึบ เฮ็ดขี้ตมเรื่อยๆ ก็ดี พวกโกง บ่ต้องกลับ เวจีอยู่แล้ว พวกคนโกงก็พอแฮงแล้วเด้ โกงคนก็ นะฮะ ก็สิเว้าไปใน ถ้าเอาคนมาปั้นเป็น เอารูปร่างคน แท็กซี่ มึงมีรูปได้น้ำหนัก เอาดินนั่นมาปั้น แล้วก็นับเป็นเท่านั้น ครับ ว่าเม็ด เดี๋ยวนี้เอาบ่ บาท บ่เบิด เฉพาะลูก นี่เท่าโตไหม บ่ โอ้ย จักสิทอดแล้ว แบกหิน แบก แต่ว่าสำหรับโกงดินวัด หรือดินอันเป็นสาธารณประโยชน์ ดินโรงเรียน ดินวัด เซาะถนน ถนนที่เป็นสาธารณะไหม ถนนสาธารณะ สิ่งที่มันเป็น ตะกี้เขาเอิ้นศาลากลางบ้าน แต่สมัยเก่าไปอีกเขาเอิ้นซุ้ม ซุ้มประชุมกัน ตีคอลอ ก้อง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  เวลามีเรื่องนั้นนี่ หรือประชุมกัน ประจำปี ประจำเดือนก็ว่าไป พวกนี้ จั่งซั้นแหละ เพราะถ้าของวัดบ่ต้องห่วงเลย ข้อมือมันสิสุบเข้าเด้อ พวกเจ้าเอ๋ย สุบเข้าไปในแผ่นหิน แผ่นเหล็ก แผ่นเหล็กแดงเด้ แผ่นดินแดงเด้ นะ แบกแบบนี้เลยมันก็ นั่นแล้ว เป็นกับพวกนั้น บ่ต้องห่วง พวกเฮาก็คูณเอาตั๋ว เฮาฮู้อายุของสวรรค์แนวใด อายุของนรกก็เปรียบเดียวกันนั่นแหละ สมมุติว่า นี่ โลลุวนรก สวรรค์อ่อนๆ 50 ปีมนุษย์เท่ากับ 1 วันของนรก อยากบัด บัดนี้พวกเจ้าก็ 356 คูณเบิ่งตั๋ว มันเป็นจักปี อายุของนั่นน่ะ 100 ปีทิพย์ไหม เข้าใจบ่ล่ะ 100 ปีทิพย์เด้ เก้า 365 คูณ 100 มึงดูนั่น นั่นแหละ คูณกันเอา แต่ก็มาคูณเท่าใดอีก คูณ 50 แม่นบ่ แล้วจั่งซั้นแล้ว มึงว่าเป็นเท่าใดบัดนี้ โอ้ย มัน 3 ล้านกว่า นั่นแหละ ปีหนึ่ง ปี 50 ปีมนุษย์เท่ากับ 1 วันของนรก ของโลลุวนรก เข้าใจบ่ล่ะ แต่ว่าอายุของเขาสิ้นสุดใน 100 ปีทิพย์ นั่นแหละ คิดเอาบัดนี้ คูณเบิ่ง จั่งซั้น ที่สองลงมา พวกตาปานรกหมู่นี้ เอา 100 ปีมนุษย์เท่ากับ 1 วัน เข้าใจบ่นี่ อันนั้น 50 แม่นบ่ แล้วก็มา 100 แม่นบ่ จั่งซั้นแหละ ก็คูณเอา ลึกลงไปเลย คูณเพิ่มสองเท่าไปเลย 400 ปีมนุษย์เด้บาดนี่ เท่ากับ 1 วันเด้บาดนี่ 800 ปีมนุษย์เท่ากับ 1 วัน 1,600 ปีมนุษย์เท่ากับ 1 วันของมหาเวกี เบิ่งเอาบาดนี้ แล้วอายุมันเท่าใดบาดนี้ อายุ 100 ปี แม่น อายุ 100 ปีทิพย์จั่งซี้นะ 200 ปีทิพย์จั่งซี้นะ 300 ปีทิพย์ แล้วก็ 400 ปีทิพย์ แล้วก็ 800 ปีทิพย์ แล้วก็ 1,600 ปีทิพย์จั่งซี้แหม โอ้ย ธรรมดาบ่ บาดนี้อายุมันคูณกันเด้ อยากว่าล่ะ สวรรค์ก็เหมือนกันแบบนั้นแหละ ถือว่าสิเบิดอายุของแต่ละนรก คือคนเฮานี่แหม คนเฮานี่ เพิ่นตั้งไว้แค่ว่า 100 ปี 100 ปี 80 ก็ได้ หรือ 120 ปีจั่งซี้นะ แต่ผู้ใดเกินนั้นก็ถือว่าเป็นกำไรนะ เพิ่นตั้งไว้ 100 ปี จั่งเบิดอายุจั่งซี้นะ จั่งตายจั่งซี้นะ ตั้งไว้แบบนี้นะ แต่ว่าเขาตีบาดนี่ ในอัน หาคูณเอา เขาคูณไว้ให้แล้วแหละ ไปหาเบิ่งเอาในโทรศัพท์นั่นแหละ ค้านคูณ ฝันเหมือนกัน เดียวกันนั่นแหละ ผู้หนึ่งซื่อ พวกเฮาจึงประมาท คำว่าประมาทคือขวายทางบุญกุศล การสละความเห็นแก่ตัว ฟังธรรมเป็นของจริงอะนะ ส่วนมากแล้วไม่ใช่ของจริง ตามมิจฉาทิฏฐิคือความผิด เห็น ความเห็นที่บ่เป็นความเป็นจริง เชื่อถือฤกษ์งามยามดีคือความเห็นที่บ่เป็นไปตามความเป็นจริง แม่นบ่ล่ะ เชื่อฤกษ์งามยามดี เชื่อวันเดือนปีเกิด เชื่อการสะเดาะเคราะห์ พึ่งพระ พึ่งเทวดา เขาดู พึ่งพญานาค พึ่งพญานก ครุฑนะ พึ่งสัตว์สิ่งต่างๆ พึ่งต้นไม้ ภูเขา ดวงดาวต่างๆ นักขัตฤกษ์ต่างๆ เด้ ก็ไม่อธรรม แต่ฟังพระพุทธเจ้าสิรู้ดอก ทุกสิ่งทุกอย่างในการกระทำ ล้วนแล้วแต่เฮากระทำเอง กระทำสิ่งใดย่อมได้รับผลการกระทำนั้นๆ สืบไป บ่ว่าดี บ่ว่าเลว นั่นแหละ คนใส่ประมาท หลายอย่าง คนที่คือจั่งมาหาอาจารย์ และอีตุนเนาะ ดีบ่ เพิ่นคือเฮา เห็นบ่ ต้องการสะเดาะเคราะห์ ภิกษุ แล้วการไม่ทำนะ ภาพ คือไปตัวดีมา เอามา เมื่อภิกษุทั้งหลาย วัดต่าง ซึ่งอารามที่อยู่อาศัยของคน ตามปฏิบัติโดยสะเดาะเคราะห์ สวง งามยามพาคน เห็นบ่นี่ นี่เลย ได แม่น เพิ่นสะเดาะ เพิ่นอัน เฮ็ดน้ำมนต์ เพิ่นหวังแล้ว คือชีวิตของชีวิตสรรพสัตว์ สัตว์อย่างนี้ คนตกนรก แต่ละแบบ ทำความต่างแบบนะ การศึกษา ปัญหา คนทุกคนปรารถนาสุข แล้วก็หาวิธีออก แล้วศึกษาธรรม เลยบ่มีพระวินัยเป็นปกเองมาแล้ว สิไปวัดใดก็เป็น นี่แหม โอ้ย นั่นแหละที่ว่าถ้ามันเสื่อมจริงๆ นะ ก็เสื่อมจากยอด ตรงนั่นแหละ ยอดนี่ อัตลักษณะคน บุคคล บ่เห็น จักว่ามาสอนเรื่องนิพพาน เห็นบ่ล่ะ เลยบ่ฮู้ว่าพาเขากระทำไป หลวงปู่มาแล้วเว้าเนาะ เบิ่งกูก็ว่า มาใกล้ๆ ห้วย อีตัวนี้ว่าซั่น ออกไปใกล้กู รถไถ อย่าไล่แต่ บ่ล่ะ เพิ่นนั่งลงใกล้ ฟ้า สันดาน อีบ่ เดี๋ยวเบิ่ง กวัน ว่าซั่น รถไถ นั่น โอ้ แม่มึงก็ ตาเรื่องว่าสิก่อสร้างอันนั้นอันนี้ เขาดีๆ หลายได้หลาย ซั่นจังสิแพงแก้ว นั่นว่าซั่น ก็แพงช่องไว้กระดูก กระดูก เอาไว้ใส่ ไปเนาะ ซั่นแล้ว ช่องละ 5,000 ช่องละ 10,000 ใส่ตรงนั้นตรงนี้ ช่องละเท่านั้นเท่านี้เด้ สมมุติว่าเฮ็ดกำแพงวัดก็ดี ข้อวัตรปฏิบัติมันคือบ่เฮ็ด ไปหาเฮ็ดแม่งหยังซั่น กูฮอดบ่มีกำแพงตัวอยู่นี่ จังซั่นแล้ว นี่แล้ว เมื่อบ่ศึกษาพระธรรมนะ แต่ละมื้อแต่ละเว็นสิเว้ากันเรื่องติรฉานคาถา เว้าเรื่องหาอยู่หากิน เว้าเรื่องอาชีพ อาชีพรับราชการแบบติร อย่างบัดนี้ บอกเฟี้ยงหา เรื่องแบบนี้ แล้วก็หยอกกันกับชาวบ้าน หาเลย อย่างหนึ่ง เว้าแทะเล็ม รู้จักบ่นี่ เว้าแทะเล็ม เว้าเสียดสี เลข บัดนี้ ฮอด บักอา แต่งคันนั้นคัน หาต้นไม้ กวนกล้วย ต้นนี้ คงแต่หาทาง มาพาคนทุกข์เก่าๆ เสริมจมสู่อบายภูมิ จากบัดนี้ บางพวกก็พากันเฮ็ดแหวนพญานาคมาขาย เฮ็ดแก้ว ไปสั่ง บัดนี้ ตลาดอินโดจีน อาหารลาวหยังนี่เด้ มันบ่แม่นของเสกได้มาเด้ ถ้ากัน สรวง บวงสรวงนี่ โอ้ย อยากเฮ็ดพ่อคนแม่ ภิกษุสงฆ์เขาเฮ็ด ถามว่า ไปวัดใด มีตัวดีบ่ เพิ่นดวงแม่นบ่ เนี่ย แต่ว่าไปทางนั้นทางนี้ เห็นบ่ บ่ได้เว้า เพิ่นสอนกรรมฐานแบบใดเด้ เนาะ ได้ตัวดีมาอยู่บ่ นี่แหม โอ้ย ลูกเขาอีห่าเอ้ย มีแต่ด่าเนาะ ด่าคนมาหลายๆ เด้ บ่คือหลวงปู่น้อยด่าเด้ หลวงปู่น้อยด่านี่ เอ้า เขาบล็อกโลดเด้ จั่งซั้นแหล้ว ของนี่หังด่าหังมาเด้ จั่งซั้นแหล้ว บ่จักนะ ว่าความเสื่อมมันเสื่อมมาจากยอด เมื่อบ่มีนิพพาน ก็เลยบ่มีหนทางแห่งนิพพาน สิเอาหยังมาสอน เขาบ่เดินทาง บ่หมายถึงมีองค์แปด เดินทางเขานิพพาน นิพพาน เรื่องมรรคหนทางนิพพาน เว้าตั้งแต่สิหลอกเอาขึ้นคน บางเอาโอ่งน้ำน้อยใส่รถใส่บาตรไปนำเนาะ เปิดแหล่ได้วันนี้ ซีดน้ำมนต์ไปทั่วทีปทั่วแดน ฝ่ายผูกแขนได้แดงได้ขาว สีเหลืองสีถักอย่างสวยงามอีก 5 บาท 10 บาท เด้อ แล้วก็พวกที่ย่างนำข้างรถหรือย่างไปก่อนนั่น ก็เอาบาตรพระนั่นไปคล้องใส่คอ ย่างเข้าตะลุมตะลังเฮือนนั่นเฮือนนี่ บักห่านั่นก็ลาอยู่หั่นแหละบัด นั่งอยู่ท้ายรถ แหล่อยู่หั่นแหละ โอ้ย นี่แหล้ว ความมาจากพวกนี้ จากว่า สิว่าจริง ถ้าเราเคร่งในข้อวัตรปฏิบัติทุกองค์ โอ้ ว่าล่ะ มันเสื่อมได้เด้อนี่ ผู้ใดไปวัดใดก็ซ่าง เว้าตรงแต่เรื่องมรรคผลนิพพานโลด ฌานหนึ่ง ฌานสอง สาม สี่ ห้า หก เจ็ด แปด สมาบัติแบบนี้ วางจิตแบบนี้ ปีติเป็นแบบนี้ นิมิตแบบนี้ ควรละแบบนี้ บ่เว้าถึงเรื่องบวงสรวงบูชา บ่เว้าถึงเรื่องแต่งแก้ บ่เว้าถึงเรื่องสะเดาะเคราะห์เลยนี่ เขาฮอดบ่รู้เลยตัวนั้นน่ะ แม่นบ่ล่ะ เว้าเรื่องของจิตเจตนา การกระทำแบบนี้ได้รับผลแบบนี้ โทษแบบนี้ การกระทำบุญนี่เป็นบุญแบบนี้ เป็นหนทางสู่พระนิพพาน ลองเว้าแต่แนวนี้เบิ่งดูนี่ เขาสิคิดออกอยู่บ่ ได้ตัวดีบ่นี่ เขาสิคิดออกอยู่บ่ คิดออกเด้นี่ เอาทุกวัดโลดนา ลองเบิ่งนา มันสิไปไส สิเอาหยังมาเสื่อมบัดนี้ คนก็เกิดความรักความเมตตาซึ่งกันและกัน ซอยเหลือพึ่งพาซึ่งกันและกันตั๊ว อันนี้ โอ้ย แบ่งพรรคแบ่งพวกไปทั่วทีปทั่วแดน ว่าภิกษุสงฆ์บ่ เอา พระเจ้าเว้ามาก่อนเลย ความเสื่อมแห่งศาสนาก็เสื่อมมาจากพุทธบริษัทสี่นี่แหละ ภิกษุก่อนเด้ รู้จักบ่ล่ะ เสื่อมจากภิกษุได้ก่อน นั่นแหล้ว จั่งซั้นตั๊ว ภิกษุบ่มีนิพพาน บ่เห็นนิพพาน บ่รู้เรื่องพระนิพพาน บ่เว้าเรื่องทางเข้าสู่ แม่นบ่ล่ะ แต่ว่าเว้าเรื่องอันเงินสร้างกำแพงแก้ว เว้าเรื่องออกบุญบั้งไฟเด้อนี่ เว้าบาดนี้ เฮาสิเอาบุญกฐินขึ้นจักค่ำ มื้อใด วันที่เท่าใด จ้างหยัง จ้างหมอลำ หมอลำอั้ว หมอลำคนรู้นั่งอั้วคำปุ้น หนังยัง อันนั้น เต็มวัดอยู่ ซั่นแหล้ว พิมพ์ซอง เดินเรื่อง คอยหาเอง นั่นละรถไถ เองพิมพ์นะ นั่นละรถไถ ผู้คน โอ้ย เดี๋ยวเพิ่นสิ เพิ่นว่าเฮาว่าเอาเองก็ได้ แต่เพิ่นก็ว่าคือกันนั่นแหละ นั่นแหละ นั่นละรถ เดี๋ยวก็ พระเขาใกล้ ห้วย รถไถหนีแม่จากนี่ตั๊วบัดนี้ แม่นของเพิ่นตั๊ว นั่นแหละ จักแม่นอีหยัง ไปหาล่อเขา ให้เขามาทำ เว้าบุญอยู่เด้ รู้จักบุญบ่ล่ะ พวกกับตัวของเขา ติด เจ้าอาวาสอันนั้นน่ะ หรือนั่นแหละ ไปเซ็นล้านก่อสร้างตั้งกี่คักอยู่ดอก เซ็น จะคืนเงิน ไปหนาตั๋วโกหก ทวงแน่เขาว่า บอก อันเด้ เซ็นเอาอุปกรณ์ต่างมาแล้วก็ใช้หนี้เขา พุ้น คือสร้างเอาสถานมาซื่อกระเบื้อง จักแม่นหยังเละเทะขนาดเลย แถมไปว่า เนาะ เห็นบ่ล่ะ กฐินจั่งเอาเนาะ บุญนั่นบุญนี่เอาเนาะ หังบ่ให้เขาเทื่อ ครับ ได้แต่เป็นจักบ่ล่ะ ไถ ไถหา มันก็หาเรี่ยไรคุยกันละกับคณะกรรมการวัด เอาจั่งใดดีเฮา เอาเฮือนละ 500 เนาะ กฐินปีนี้ นั่น เห็นบ่ล่ะ ผิดทั้งเบิดเลย ไปค้น เรียกว่าขวนขวายด้วยตนเองนี่ ผิดเบิดเด้ นั่นแหล้ว ผู้นำน่ะ ผู้เป็นภิกษุนักบวช นั่นแหละผู้เฮ็ดให้เสื่อมก็เลย มันบ่แม่นผู้อื่นเด้ อุบาสกยังแยกเป็นสองชนิดประเภทอยู่เด้ เอา ภิกษุ ภิกษุณี อุบาสก อุบาสิกา อุบาสกผู้ปฏิบัติธรรมกับผู้ไม่ปฏิบัติธรรม มันจึงแยกออกเป็นสองส่วน เข้าใจบ่นี่ ผู้ปฏิบัติธรรมเขารู้ดี ผู้ไม่ปฏิบัติธรรมนี่ที่มันบ่รู้จักหยัง ก็เสื่อมนำพวกจั่งซี้แหละ เอาไปเว้าไปในทางที่ลบ แม่นบ่ล่ะ ผู้ปฏิบัติธรรมจริงๆ บ่เว้าเด้ มีแต่ชักจูงชักชวนเนาะ ภิกษุนี่เห็นบ่ เสื่อมพุทธบริษัทสี่ เพิ่นว่า ภิกษุณีก็หักออกซะ มันเสื่อมไปแล้วละนะ เหลือแต่ภิกษุนี่แหละ พวกบวชภิกษุทั้งหลาย บ่ศึกษาธรรมะ บ่เข้าใจแก่นแท้ของชีวิตความจริง บ่ศึกษา บ่ปฏิบัติเพื่อให้ถึงพระนิพพาน เมื่อบ่เห็นพระนิพพาน ก็บ่เว้าเรื่องทางของพระนิพพานนั่นตั๊วเนาะ มรรคมีองค์แปดหรือทางไปนิพพาน ก็มันมีอีหยัง เพิ่นก็เว้าเอาบ่ได้หลายเด้ ทุกข์สมุทัยนิโรธมรรคนี่หนึ่งเด้ มันบ่ได้เว้าหลายเด้ล่ะ ความจริงก็เลย อันพวกไปหาตั๋วขายของฝ่ายผูกแขนเขานี่นะ บางพวกสักยันต์ กินหมากกินพลู ส่งเจ้าเข้าผี ตะกี้ก็มีนะเมา เพิ่นว่าองค์ดำมันมาวะ ตะกี้มันก็บวชมหานิกายเด้ สักลิงสักลาย เคี้ยวหมาก อันปูนกัดปากมันเปิกเปินเบิดแต่ละมื้อ ทำท่างามงามงามใส่เขา ใส่เขา มันทำท่าเอาได้ความจริง มันเป็นความจริงเด่น กะเป่าเขา บัดนี้ก็ไปล้างปากออก พอแห้ง แสบเบิดในปากมันนั่น เอาถามมันเบิ่ง ถ้าบ่แม่น มันตั๋วเอาเงินเขาไป ทำท่าอันนั้นนี่ ปู่พญานาค แล้วนี่ ก็เอาไม้เท้าพญานาคเฮ็ดสักงุ้มงะงุ้มงะมา โอ้ย เกือบมึงตายแล้วเนาะ แล้ว เด้อ มึงบ่รอด มึงได้ไปเป็นแนวนั้นแน่ๆ องค์ดำ เอิ้นองค์ดำ จักมันชื่อว่าไงดุ เอิ้นแต่องค์ดำ พวกงูสิง พวกนี้ พวกหาตั๋วคน ยำหมากยำพลูแหม โอ้ย มันแสบปากมันคักกะเด้ ความจริงมันน่ะ มันนั่งอดเอา ทำตาสั่นงึกงักก็ อะไรเหรอ อยู่หั่นแหล้ว แต่อยากหัวก็ยังอยู่ตัว นี่แหละมันก็เสื่อมนำพวกจังซี่แหละ เห็นบ่ล่ะ บางคนไปวัดนั่น เป็นใดได้ตัวดีมาอยู่บ่ เป็นใดปู่พญานาคว่าจังใดเด้ เห็นบ่ล่ะ บ่ได้เว้าพระมุงพระภิกษุสงฆ์อันนั้นนี่เด้ พุ้นปู่พญานาคพุ้นมันเว้าเนาะ โอ้ย มาอยู่นี่กูต้มกินเบิด มาโลด มันจักถืกต้มเนาะ นั่นแหละ ถ้าว่าเสื่อม เสื่อมก็เพราะว่าภิกษุนักบวช ถ้าเสื่อมก่อนภายในเด้อ เสื่อมจากนิพพาน จากมรรคผล เมื่อบ่มีหนทางการปฏิบัติแล้ว สิเอาคำว่านิพพานมาจากไส บางพวกมันเว้าว่ามันเสื่อมสุดสมัยแล้ว เบิดแล้ว มีแต่นำพระเจ้าผู้เดียวพุ้นตั๊ว มันว่าไปหั่นเด้ เอาแล้ว ขายสวรรค์ เอานรกขู่พวกนี้ จั่งซั้นล่ะ บวงสรวงบูชาถวายหัวหมูหัวหมาไปได้บาดนี้ ผลไม้เท่านั้นเท่านี้ บูชาไปแล้ว เจ้าแม่กวนอิมกวนหยังไปแล้วบาดนี้ มีแต่ครีมกวนอิมใส่หน้าขาวล่ะ พวกผู้สาวเฒ่านี่ก็พอฮู้จัก พวก 50 นี่ฮู้จักอยู่ เนี่ย แต่ครีมเด้ ครีมทาหน้าเด้ บ่ได้แม่นกวนอิมอีหลี บ่มีเด้ มีอยู่ในประเทศจีนพุ้น รู้จักบ่ล่ะ พวกเจ้ายุทธภพ นั่นแหละ ความเชื่อมาจากไส ภิกษุนักบวชเด้อ นี่แหละจึงว่าเฮาเน้น เน้น ถ้าภิกษุทั้งหลายศึกษาพระวินัย พระวินัยตั้งอยู่ มรรคผลนิพพานก็ยังตั้งอยู่ จักปะนี่ จึงบอกว่าผู้ใดบวชเข้ามานี่แล้ว ให้พากันศึกษาพระวินัยซะก่อน อันเรื่องธรรมมันก็ฟังมาบ่แฮงแล้วล่ะ เนาะ แต่ว่านี่มาฟังเครื่องรักษาตัวเอง เพราะพระวินัยเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย เมื่อรู้ข้อวัตรปฏิบัติของตนแล้ว การพูดการกระทำต่างๆ มันก็บ่ออกนอกลู่นอกทางไปทางที่ชักชวนผู้อื่นให้ไปศรัทธาอันไม่ใช่ของจริงนั่นตั๊ว อันนี้บ่แม่นติ เขาเรียกกะว่าอันปู่พญานาคมานิมิต แม่นบ่ล่ะ ทั้งปู่ทั้งย่านั่นแหละ เขาเว้ากัน มานิมิตให้สร้างอันนั้นอยู่หั่น สร้างอันนี้อยู่ ตั๋วเอาเงินเขา สิมีหยัง พวกนั้น เดี๋ยวก็ให้คนนั้นไปลอดท้อง ไปลอดท้อง หัวตำหัวแตกก็มี หัวตำท้องนาค ท้องปูนนั่นแหละ คนสร้างขึ้นทั้งเบิดเด้นั่นน่ะ ให้จักว่าน่ะ ถ้าสิเว้าถึงนาคจริงๆ เขายังมีความน้อยอกน้อยใจของเขาที่เขาบ่ได้เกิดเป็นมนุษย์ เขาบ่ได้มีอาการครบ 32 เรียกว่าถ้าว่าเป็นอภัพบุคคล บ่อาจสามารถบรรลุมรรคผลนิพพานได้ ที่เขามาอยู่เดี๋ยวนี้นั่นน่ะ มาอาศัยโมทนาสาธุในส่วนบุญส่วนกุศลผลทานกรรมดีต่างๆ เวลาทำวัตรทำวาสิทราบลาบมานี่มาหยัง มาเพื่อจะเกิดความสุขเย็นในจิตตัวเอง เพื่อจะสั่งสมบุญ เพื่อจะเกิดเป็นมนุษย์ ความของเขานั่นน่ะ บ่ได้ไปดลบันดาลหยังให้ไผได้ นั่นแหละ อันพวกอันพาสร้างจักมันเห็นจักเทื่อบ่ เนาะ มันเห็นอยู่บ่ มันมีแต่พากันว่าไปตั๋วคนไปซื่อๆ เด้นั่นน่ะ นั่นแหละ บางพวกก็สักลาย บางพวกก็หยังคาถาเรียกทรัพย์ มันจะไปเรียกเอาจากไผเดี๋ยวนี้ ปานนั้นคำว่าเมตตา คันมีแนวว่าเรียกทรัพย์อยู่เนาะ ไหลมาเทมา คนฮักคนหลงใหล เบิ่งธรรมดา ผู้อื่นมาหลง นั่น บ่เป็นหยัง จักบ่ ของแหละ ไป ถ้าต้องไป มา 2 บาทเท่านั้น บาทแล้วเนาะ มา 2 บาท ซื้อ 5 บาท ก็ได้ 50 กัน ครับ เฮ็ดหยัง เขาขายผ้าบาท กันนั่นแหละ ของเครื่อง มันเป็นอาชีพเขา ก็คือพวกผู้ขายปลาตลาดนั่นแหละ ตลาดนัดพระ ตลาดพระรุ่นนั้นรุ่นนี้ เขามี เป็นอาชีพกันตัว เขาขายปลาทู ปลาหมึกใส่กันนะ อันนี้ปลาทู นี่ปลาหมึกแห้ง อันนี้ปลาฮื้อ จักว่านี่ อันนี้นั่นรุ่นนั้น มันต่าง มันบ่ได้ต่างกันเด้ ผู้นั้นขายดีกว่าก็สูนให้กันตัวบาดนี่ หาวิธีกลั่นแกล้งกัน ของมึงปลอม ของนั่นนี่ก็ว่าเด้ พระมันเจ้าสิเอาขี้ดินมาปั้นมาปั๊ม แท้เบิดนั่นแหละ แต่ของที่มันปลอม จักว่าซั่นแหละ เขาเจ้า อาชีพเขา เคราะห์แสดง เขาบ่แม่นก็อาชีพนะ อันน่ะ เวลาเป็นเดรัจฉาน การเรื่องธรรมะ โอ้ ปลูกอ้อยงานหยัง เขานั่นแหละ มื้อนี้หมานบ่ มีปลาดุกนะ ของใดมีนั่นเป็นนี่ ของใดมันเป็น นั่นแหละ เดี๋ยวถาโลกโลก เดรัจฉานวิชา นั่น บัดมือเฮ็ดมันก็เสื่อม ธรรมะจริงบ่มีเสื่อม ตายไปแล้ว แต่ว่าบ่มีความจริง ล่วงให้เกิดตัวเองนั่นได้เงินได้ลาภสักการะ แนวอยู่ เขาเหลืองเขามาใส่ หัวเสือมา เอาลิงมาใส่ แม่นบ่ หัวเสือมาใส่ เอาหัวพญานาคพญางูมาใส่ แม่นบ่ล่ะ นั่นแล้ว บัดนี้คือคนมาปฏิบัติธรรมหม่องหั่นหม่องนี้ เขาถามกัน ไปวัดใด ได้ตัวดีบ่ เอาตัวดีเด้อ เพิ่นแขนอยู่บ่ น้ำมนต์อยู่บ่ แม่น นี่ เสื่อมจาก มัน วัตตะ ข้อวัตรในการกิเลส ในการผิดต่างๆ วัตร 13 ในบาตรเป็นวัตร ห่มสามผืนเป็น หรืออาสนะเดียวเป็น วางแล้วไม่อีกต่อไปเป็นวัตรไง จังซี่แหม อาหารประจำในอาหารโลก พิจารณาแบบใดที่ได้เป็นวัตร ตรงคำวัตร เดินชาติแบบ แม่นวัตร เขาแบบใด นั่นแหละ บ่แม่น นี่ แจก เทพมันไปนั่นแหละ อุ้ย เขาเอาขี้หมาเฮ็ดก็คือกัน แต่น้ำมันแหละ พาเขา แต่ว่าผู้พาหมู่อยู่แล้ว อยากว่านี่หนักหมู่เด้ ก็เลยเป็น ครับ อุบาสก แทนที่สิเอาความจริง เอาให้จริงตามความมาปฏิบัติ ให้จริงออก ความเวียนว่ายตายทุกข์ เกิดมาความสุข จึงพ้นทุกข์ นี่กลับตัวทุกข์เก่าๆ เพิ่นเลยได้มาแสดง ว่านี่ องค์หนึ่งอยู่วาดแมง หรือว่าเอาช่วยว่า เขาเจ้าอายุเขา ได้อยู่บ่ งซั่น แต่ของบ่เคยปฏิบัติ เข้าฌาน บ่ตกวิจาร หนึ่ง สอง สาม บัดแปด อันนี้มีอวกาศ เพิ่นไปเข้าล่ะ เดี๋ยวเมื่อรอด ปะกู เดี๋ยว แต่ว่าพวกเฮาไว้ อย่าประมาทเด็ดขาดนะ ผู้เพิ่นเอาของจริงออกมาแสดง เพิ่นออกมาจากป่าจากดง จังซั่นเด้ล่ะ แล้วเฮาก็ เฮาก็ปกคน แนวแสดง ผู้ใดเป็นแม่กดแหงกดรถพาไป โอ้ย ประเสริฐ โอ้ย สารพัด ไปจับ บ่ได้ฝึกหัด เพราะอันนั้นตัว เด้อ แล้ว สำหรับคนที่ อันคำร่วมกัน ต้องให้กำลังล่ะ จริงโลด จะแลหาหมอหาทางใดที่ให้สะเดาะเคราะห์ ผูกแขนเป่าเสียค่าแต่งแก้จังซี่ เรื่องให้อภัยหยัง ร่างกายนี่เป็นภาชนะรองรับความเจ็บปวด ความป่วยทุกชนิด แม่นบ่ซั่น ว่ามันเว้าหาแมงหยังนะพวกนั้นแหม ไปจัดการมันแหม มาบ่เว้าเป็นใครเนาะ หยอกกัน คนป่วย คนดูแลคนป่วย บ่ต้องแล่นไปหาหมอ เพื่อให้ไล่ผีไล่สาง ไปหดน้ำมนต์อีหยังดอก เอาธรรมะของจริงของแท้เขาเจ้าน่ะ เปิดให้ฟังโลด เกิดมาแล้วที่จะไม่เจ็บไม่ปวดมี เกิดมาแล้วที่จะไม่มี เกิดนั้น สัตว์โลดมันจักว่านี่ มันสิหนีไปไส มันสิไปลี้อยู่ไส อันตัวผู้ตัวตาย แล่นไปหาหมอผี แม่นบ่ซั่น ไปหาแก้นั่นนี่ พวกภิกษุอยู่เฮ็ดนั่นนี่ ต่างก็ตามที่เป็น เอานั่นออก เด้อ ของดำ ของแดง แต่ง นี่นะ กินนำคนผู้ แล้วคนดูแล ตาย อยู่นี่ แล้วโซ่เขาก็ เนาะ ใกล้ตายเลย จังซั่นแล้ว นั่น พวก ว่าหยัง วันๆ โอ้ย อันนี้ฟังธรรมแม่นธรรมดา บาดจิตสุดท้ายมันหาบ่ได้ มันผิดให้ควรดีเด้ วิมุตติ อันนี้มันมีฮอดผีห้าอย่างหมดเนาะ จำคำ อิหยังก็ตามนะ แต่ถ้าใคร ตามธรรม รู้แจ้งแทงตลอดโดยความเห็นเป็นอย่าง หมายถึงเข้าใจว่า แม้ขณะ จากบ่มี แนะนำ เมื่อไปอยู่สวรรค์ ทำโดย อันที่สอง จากสาม มีให้ฟัง นี่ ตาเด้ ให้ฟังไปนะ ถ้าสอนลมหายใจ สอนให้ลมหายใจ แล้วก็ฟัง ในมื้อเดียวก่อน วันนี้ เป็นบ่ใจ หาจั่งใดแน่ ใจไปนำนั่น หลายคน คือบ่รู้จัก นี่น่ะมันยอม ยอมแล้ว เพิ่นก็บอก ใจเด้อ ความอยู่ ลมหายใจเข้า และต่างๆ ในลมหายใจ อนาคามี ธรรมดาเด้ แต่ขณะนั้น บันทึกไว้ว่า อรหันต์ ฟังธรรมภาษา พระคุณนั่น เพิ่นป่วย โรคให้เกิด คลาย แสดงธรรมไป นำเด้ ตายซ้ำ ได้อะไร มันหลายคน อันนั้น ฟังองค์นี้มา จั่งซั้น บ่แม่นเทศน์แรก อีก เทศน์ ไปนิมนต์ เป็นบ้า โยนไป กับ มันก็น้อย มันก็นั่น แต่ว่า อยู่กลางนำ ว่า ในทุติยชั้นตัวนั้น นั่น วิตก พวกนี้สัก แจ้งแทงตลอด แห่งธรรม ตรงกับบัน รู้สิทธิ์ได้ คนที่แล้วนี่ เข้าใจ ขึ้นสูงขึ้น ก่อน ผ่านไปเลยก็ได้ เกี่ยวบอกเด้อ อยู่โรงพยาบาล มีคนน้อมก็บ่มีปัญหา หูโลด ไปเอา โอ้ย หยังกันดอก เดี๋ยวก็เซาแล้ว เอา ของจริงนี่ เฮ็ดกะตาย เจ้าบ่ได้รองรับ จมแล้วมันเซาปากด้วยนี่ เฝ้าพอ เอาดึงออก สาดน้ำแข็ง ผู้ใดรอด อับโลดเด้ จั่งซั่นเลย ฮ้อน เอาผ้าไว้ ธรรมดา นั่นแหละแสดงจากใจได้ คือเก่า ก็ตาย ตายอีหลี ตายมันยังว่าเอาคืนมาให้โอกาสสักปี โอ้ย ย่ำอีหลี เวลานี้เด้อนะ ปึ๊ด อัน ถึงเวลาเขาอีหลีไหม ก็ใครแน่ ทั้งสูงมาแก้ตัวได้อยู่ เขาวัดนี่ เขาไปหยัง ไปกินเหล้า นี่หยัง กินเหล้าเป็นรักความสงบว่าเด้ แต่ของนั่นแหละ มันแบบ เฮ็ดให้มันบ่ได้สงบ นั่นแหละ แล้วบ่ได้ไปปลอบประโลม อธิบายให้มันเข้าใจ ความเข้าใจแต่บ่อังตัวเนาะ มันรับไว้บ่แฮงแล้วเด้ ว่ามันสิไปยอมรับ ขัดขืนดิ มีวิธีปวดได้ ก็ทรงฌาน เป็นผู้ในการเข้าปฐมฌานมั่ง ทุติยฌาน ได้ทรงฌาน จากมีโอกาสบรรลุข้างบน จากบัดนี้ ฟังธรรม แสดงธรรม ฟังธรรมและแสดงธรรม หรือใคร่ครวญพิจารณาธรรม เพิ่นเอิ้นสัจจายะนี่ หมายถึงทรงจำธรรมของพระเจ้า ทำความคิดเห็นให้มันตรง สัจจายะนี่ คือพวกเฮาท่องอยู่นี่ ได้มีคำแปลไปพร้อม เป็นนามเอิ้นว่าสัจจายะ สาธยาย และทำความเห็นให้ตรง แล้วก็เข้าสู่ปฐมฌาน ทุติยฌาน ตติยฌาน จนถึงจตุตถฌาน พวกนี้มีสิทธิ์บรรลุไปข้างบน ก็อย่าบ่นี่ ที่สอนให้ทุกคนทรงฌาน เจริญฌานทีเดียวนี่ ที่หนึ่ง ที่สอง สาม มั่ง สี่ มั่ง เอาแค่นี้ บ่ต้องไปหาอรูปฌานหรอก เอาแค่นี้ เปรียบเด้ ฌาน ที่มันเจ็บ ไปเลย แต่ว่าคะสิทธิ ป้องคุมไปสู่ แล้วก็สามารถที่สิบรรลุได้ข้างบน นี่นะ ฟังอยู่ปี บ่เบื่อบ่หน่ายบ่ ฟังผู้อื่นก็ฟัง เปรียบเทียบกันไปตั๊วเนาะ มีจุดหมายเดียว เพิ่นสอนทางใด สอนบ่ต่างกันดอกนา เปลี่ยนแต่คำเว้าซื่อตั๊ว ธรรมดามันบ่สะเทือน คนซุมื้อมันหยาบหนา รู้จักบ่ เนาะ ถ้าบ่อีห่ามึงนี่ มันบ่สูนเด้ ว่าไงคุณโยม โอ้ย สูนคือหยัง แต่ตบปากมันเว้าหาแมงบ่เรื่องนั้น อีห่านี่โลด เป็นหยัง บักห่านี่โลด เฮ้ย ตึงฟึ่ง จั่งซี้แล้วก็แล้วตั๊ว มันก็สูนตั๊วบัดนี้ มันสูน สูนแล้ว เอ้า กูสิไปสูนให้เพิ่นเป็นหยัง มันก็เข้ามาหาตัวเองแน่เว้ยเนาะ เขาบ่เข้าสั่งแมงดอกวะ มันได้เงินดอกเนาะ คนดูแลคนป่วย เปิดธรรมะให้ฟังโลดนะ เอาดาๆ นี่ล่ะใส่โลด เฮ็ดจั่งใดก็สิตายอยู่แล้ว มึงสิไปโอแล่นหาไผเดี๋ยวนี้เนาะ นั่นแหล้ว แล่นไปพุ้นแล่นไปพี้ รู้จักบ่ คนเฝ้าอยู่มันยาก มันยาก ยากกว่าหยัง บ่มีเงินก็มี ได้ไปยืมนั่นยืมนี่มาอีก พอแฮงเด้ ยากหลายอย่าง ทำมาหากิน เปิดธรรมะแซ่ไว้หั่นแหละเนาะ แล้วผู้ใดมีพ่อมีแม่ป่วยอยู่ก็ดี ก็เอานี่แหละใส่โลด กลุ่มตายคือเก่านะ สิยังกระดอท่าน เป็นบ้าน เป็นห่วงหลาน ไว้ให้มัน ภาษาซื่อ คักๆ คือบ่เอาโลดจังบ่เนาะ ดมซื่อๆ แมงบัก แต่ถ้าเขาไปร่ำรวย มันห่วงหยัง พอสม ห่วงหรือบ่ห่วงก็ตายเอาตัวไปก็ดี นั่นแล้ว ก็ยังยอมรับอยู่